আল নূর ইসলামিক টিভি, আহলে সুন্নত ওয়াল জামাতের মুক্তির পথ। একটা কথা লক্ষ্য করউক্কা, একটা জিনিসর ভুল ভাঙ্গউক। কইতা নি বা সাব? আইজ 3-4 দিন ধরি মিডিয়ার জগতো সারা পৃথিবীত আমি নালায়েকরে, আমি গুনাগার অধমরে লইয়া বউত তুফান উঠছে। আমার কথাটা আসলে একটু উলট পালট অইছে, ইলা নায় যে আমি বানাইয়া কুনু মিছা মাত মাতছি। আমি বানাইয়া কুনু মিছা মাত মাতছি না, আমি যে ঘটনা কইছি, ঘটনাটা সত্য, তবে কইতাম আছিল আরেক ওলি আল্লার নাম, কইছি ফুলতলি সাবর নাম, এই অইলো বিষয়। কিন্তু ঘটনাটা সত্য, লন্ডনর জমিনো ফুলতলি সাবর উছিলায় কইলিছি, কইতাম আছিল ফজলে রহমান আল্লার এক ওলির উছিলায় সর্বপ্রথম মসজিদর সূচনা অইছিল। সুবহানাল্লাহ। মানুষ তো ভাই স্লিপ অইতে পারে, কিন্তু অউ কথা সত্য, মুজিবুর রহমান বাদেশ্বরী হুজুরর জবান তনে আমি হুনছি, আমরার পীর ও মুর্শিদ ফুলতলি সাবর উছিলায় একটা মসজিদ লন্ডনর জমিনো অইছে। আলহামদুলিল্লাহ, অসংখ্য মসজিদ অইছে, কিন্তু সাব কিবলার উছিলায়ও একটা মসজিদ এইভাবে অইছে। তবে সূচনাটা অইছিল, সর্বপ্রথম মসজিদর সূচনা অইছে আল্লার এক ওলি ফজলে রহমান মুবারকবাদী, মুবারকবাদী কইয়া এক আল্লার ওলি। এই ওলির উছিলায় এক আল্লার বান্দি, যেইন আছলা তৎকালীন লন্ডনর প্রধানমন্ত্রী ভিক্টোরিয়া, এন সন্তান অইছলা না, তাইন এক মানুষরে দিয়া, তান এক বান্ধবীরে দিয়া অউক আর যেসারে দিয়া অউক, পাঠাইছলা খবর। তখন আল্লার ই ওলিয়ে শর্ত দিছলা যে আজান আকামতর ব্যবস্থা যুদি জমিনো করিয়া আইতায় পারো, আমি দোয়া করমু, তুমারে আল্লায় বাচ্চা দিবা। 11 মাস বাদে একটা বাচ্চা অইছিল, আর অউ বাচ্চারে কেন্দ্র করিয়া লন্ডনর জমিনো মসজিদর সূচনা অইছে। ভাই, আমি তো ই কথাখান কইছি, একটু আমার উলট পালট অইছে, আমার হয়তো একটু কইতে গিয়া জই গেছে। আমি ইখান লাগি আল্লার ওয়াস্তে আল্লার গেছেও মাফ চাই, আপনারার গেছেও দুঃখ প্রকাশ করি। আর বিশেষ করি আমরার দেশর বউত ভাইয়াইন বিদেশর জমিন, আমার ভাইয়াইন্তে আমারে মায়া করইন, আমি তারার গেছে কৃতজ্ঞ যে আমার ই বিষয়টা খেয়াল করি দেওয়ার লাগি, কারণ আমার কারণে আমার মসলকর, আমার আলিম সমাজর বউত ভাইয়াইন্তর মুখ ছুট অইবো। হাছা না মিছা কইন? কিন্তু ইলা কুনু মিছা মাত নায় যে বানাইয়া কুনু কথা ইলা কইছি না। আমরার দেশো কিন্তু বউত নামি দামি বড় বড় আলিম অকলে কিন্তু জাক্কাস মিছা অউ ওয়াজর মাহফিলো উঠিয়া মাতইন। প্রমাণ আমার গেছে আছে, আপনারার গেছেও আছে। ইলাও আলিম আছলা আমরার দেশো, আছইন, এখনো আছইন। ওয়াজো উঠিয়া কইছইন তাইন রকেট ছড়ছইন, তাইন নাসাত গেছইন, তাইন হউ দেশর প্লেয়ার আছলা জাতীয় টিমর। আমরার দেশর আলিম, ডোনাল্ড ট্রাম্পে তানরে দাওয়াত দিছে, তাইন দাওয়াত গছিছইন না, না গেছইন না। শয়তানেও তো বিশ্বাস করতো নায় বেটা। মানষে তো দূরে, শয়তানেও মানতো না। ও ভাই, আব্দুল আহাদর ভুল অইছে, অইবো, 100 বার অইগেছে। আপনারার এক ভাই, ভুল অইতো পারে, আমি তো ফিরিস্তা নায় ভাই। মাতইন না কেনে? আমি ফিরিস্তা নি? ইখান দিনা আরো ভুল অইতে পারে, কিন্তু আল্লার গেছে মাফ চাইয়ার যে আল্লায় আমারে সুন্দর করি, শুদ্ধ করি কওয়ার তৌফিক দিতা। হাছা না মিছা কইন? আমি মানুষ, আমার ইলিম কম, বয়স কম, সবতা হাছা, কিন্তু আমি বুকুত আত দিয়া কইতে পারি, আমার এই জীবনে আমার সাব কিবলার, আমার পীর ও মুর্শিদ ফুলতলি সাবর উছিলায়, আমার মা বাপর দোয়ায়, আপনারা সবর উছিলায়, আল্লায় আমারে মোটামুটি চেষ্টা করি যতখান মাতার, নিজর দেখা অথবা নিজর জানার ভিতরে মাতার চেষ্টা। আল্লায় কবুল করতা, কউক্কা আমিন। আপনে আমারে এনডিআর বিষয়ে অলি আল্লাহ মাতলে আমি কইমু, কুনু বেটার কওয়া হুনিয়া আমি মাতি না, আমি সরাসরি বিষয়টা বাস্তবে গিয়া দেখিয়া আইয়ার। আমারে বদরর ময়দানর কথা কইলে, তায়েফর জমিনর কথা কইলে, আমি যেগুলা মাতি, চেষ্টা করি আমি আল্লায় আমারে ইতা জাগাত নেওয়াইয়া বাস্তবে দেখিয়া আইয়া ইগুলা মাতার চেষ্টা করি। আর বুঝরা নি সাব? এর বাদেও মানুষ হিসাবে কওয়ার মাঝে ভুল অইতে পারে। আল্লায় আমারে মাফ করতা, আপনারারেও আল্লায় বুঝার তৌফিক দিতা, কউক্কা আমিন।